চর্যাপদ 24, রচনা করছইন কাহ্নপা বা কানুপা। কানুপা সম্পর্কে আমরা আগেও জানছি। চর্যাপদর একজন সেরা কবি, বাড়ি উড়িষ্যাত, কেউ কেউ মনে করইন তান বাড়ি আছিল নেত্রকোনাত, থাকতা শম্ভুর বিহারো। তান গুরুর নাম জলন্ধরিপা, তাইন ব্রাহ্মণ গোত্রর আর সহজে তান্ত্রিক আছলা। ইতা হকলতাউ অনুমান মাত্র। আমরার সিলেটর অধ্যাপক আসাদুর আলীয়ে কইছইন, কাহ্নপা বা কানুপা কামরূপ রাজ্যর যে কুনু স্থানর মানুষ আছলা করি, তান যে ভাষা, ভাষা বিশ্লেষণ করলে বুঝা যায়, ইটা অইতো পারে আসামও, ইটা অইতো পারে সিলেটও। এখন এই চর্যাপদ 24 যেটা মূল, তার ইয়ত পাওয়া গেছে না। চর্যাপদর লেখা যেখানো পাওয়া গেছে, ইখানো পাওয়া গেছে না। পরে তিব্বতি অনুবাদ থাকি ইটারে সংগ্রহ করা অইছে। তো আমি যেটা সংগ্রহ করছি, অতীন্দ্র মজুমদারর চর্যাপদ বই তনে আমি বাংলা থাকি সিলেটি করছি। এখন আমি ওটা পড়িয়া হুনাইরাম আপনারারে। চান যেলান আসমান ভরিয়া উঠে, চিত্তরাজ অলান নিজর মাঝে ফুটে। মুর্শিদর উপদেশে মনর মোহ কাটে, ইন্দ্রিয় জাল আসমানো গিয়া আটে। আসমানর বিচি আসমানে উঠি যায়, নিজর ছেরা তিন পুরুষ পর্যন্ত ছড়ায়। সুরুজ উঠলে আন্দার যেলান থাকে না, জ্ঞানর পরে মোহরে কান্দাত রাখে না। আঁশে যেলান পানি ছানিয়া প্যাক করে, কাহ্নয় কইন অলান দুনিয়া আস্তে আস্তে ভরে।